কও চাই উরির বাইস না। তো ইখান কইলে কিতা অইবো আবার? ইখান কিতা আবার? কইলাম যা, উরির বাইস না। কইছো তো, আর একটু সুন্দর করি কও। আচ্ছা যা, কইলাম, উরির বাইস না। মুখ ভরি আগি দিমু, বাড়িত গিয়া কইস না। ওটা নি বেটা। আচ্ছা দাদা, আপনার নাতি বউ কানো? হে? ই কিতা কও? নাতি বউ? নাতি বউ কানো অইলায়? আমি তো নাতিনর সহিত বিয়া দিছি না, আমার নাতিনর সহিত বাড়িত নাই, ইতা বিদেশ। কেনে? ও আপনার নাতি বউ সুমিতার কথা কইয়ার। ফিরিয়া কস, ফিরিয়া, বারবার আগে কইছি আগে কোন সময় থেকে কেন মাতিস না। যেমনে লাত মারো না, ওয়ালো ফিটিং করে দিবি। আমি আর বলো খালি জিকাইলাম তোমার জিকা করে, অসভ্য একটা। খালি কোন সময় থেকে খালি বান্ধবী ললিতা, বান্ধবী ললিতা আরম্ভ করছে। এখন আমি কইলাম, শালা গাঁও সবাই হামসায়া পরগনায় দুনিয়াত খালি বান্ধবী ললিতা এখন কোন জায়গায় পেতে? আমি আবার জিকাইলাম। তুই কিতা করতে? হ্যাঁ, কিতা করলে? এই, তুই তো চা লই আইলে, চা এখন কিতা করছস তুই? দিছস না তাইলে চা? এক কাপ গো, দুইজনে কিলা মাতিয়া খাইমু, আমার খাওয়ার তো খাইতা নাই, ওটা লাগি আমি ওখানে মারি দিছি। আরে, ওই লাগে আমি যেটা করার দাম, ও মেহমান যে নাই, তাহলে ওই না, ওটা। ও, তে? ও, আচ্ছা, আচ্ছা, ও, তে করো। আইয়া, বুঝলি? দূর বেটা বেয়ান্দা, বেয়ান্দা দিলে একটা সীমা আছে। খালি বিয়ানে উঠে যাইবি, না রে, একদিনও থাকা যাইতো না। আরে, ফোন আইছে দেখি। হ্যালো, কিতা বে, কেমন আছস? ও, আমি আছি, আছি, বালা আছি রে। তুই কই? রাস্তা দেখি দেখা যার। আমার বাড়িত আই রে। বাবা, আয়, আয়। আছি, ঘরো আছি, ঘরো আছি। আয়, থাকমু। আর কুনানো যাওয়া নাই তো তোর? আমার বাড়িত ডাইরেক্ট আইরে তো। দেখিস, লেট করিস না কিন্তু, তাড়াতাড়ি আয়। আচ্ছা, ঠিক আছে, ঠিক আছে। ওকে, চল, রাখ, বাই। সুন্দর অইছে ফটোটা। তাইন যেন কই গেলা? আমার বান্ধবী এগু আর ঘরো কিছু খানি উনি আছে নি, কিতা তাইন ভাল লাগে না। বাইরইন যদি তে আর আইবার নাম লইন। কি মেঘ ফালাইছে, বরকতি মেঘ, খালি গুলা গুলা মেঘ। অত দেরি কেনে, কই গেছলায়? আর কানো যাইতাম, ও বাজারে দি গেছলাম, চা এক পিরিচ খাইতাম, কুদ্দুসর দোকানো বইছি, খালি আখতা দেখছি মেঘ আর দুনিয়াই বান্ধি, এর লাগি উড়াউড়ি করি আওয়া লাগাইলাম। এখন আওয়াত লাগিয়া নি এলকু খালি ফাও ফিসলে, খালি বরকতি মেঘ, বরকতি মেঘ, ভিজাইলিছে, ও চাও, মেঘ এমনে দেখা যায় না, গুলা গুলা ফতরা। অইলে কিতা করবায়, ফাও ফিসলি যায়, মাটি উঠি ভিজাইলিছে। কিতা অইছে, কিতা অত বিয়াফার? আমার লাগি কিতা অপেক্ষা অপেক্ষা কররায় না কিতা? তুমার আছো খালি চা খাওয়া লইয়া। আমার বান্ধবী যেন ললিতা তাই আর। যাও, তুমি গিয়া বাজার থাকি বালা নাটা কিছু লইয়া আও। ইগু খাওয়ার মধ্যে পাগল। তাই অতা খাইতো, হতা খাইতো। তুমি যা পারো লইয়া আইও। আর শুনো, মাছ আনিও, তাই কিন্তু হিঙ্গি মাছটা বালা পায়। আর ইলিশ মাছও আনিও, আর একটা লোকাল মুরুগ লইয়া আইও। ও যেন তুমি গেলায়, যদি মোবাইল এগু থাকতো, তে আমি মোবাইল দিয়া ফোন করিও কইলাম নে। ও যাও, বৃষ্টির মাঝে ভিজি ভিজি গিয়া লইয়া আও। মাই, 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 চিন্তা কররায় নি? লোকাল মুরুগ আনিও, হিঙ্গি মাছ আনি, হিঙ্গি মাছর দর কত জানোস নি? দর কত জানোস নি? চিন্তা কররায়, নিজর কুটুম এগু যদি আয়, হেতু তো তুই কস বুলে, ও হাক দি খাওয়াই লিবি আর বিচি দি খাওয়াই দিবি, কাঠল বিচি দি আর হাক দি যায়। অত মাত মাতিও না চাইন। আমার বান্ধবী কিতা হকল সময় তুমার বাড়িত আইও নি? এই, আচ্ছা, ও যে কইলে ললিতা, ললিতা করবো, আর ললিতা করবো। আমি তো আইলে দেখবায় এমনে উঠছে। অত মাত মাতিও না, যাও, যাও, ফটাফট যাও। বান্ধবী ললিতা আইতরা। কিতা, আইও তে কিতা করতাম আমি? ফালকি এখান পাঠাইয়া দিতাম নি তানরে? হ্যাঁ, ফালকি পাঠাইয়া দিতাম নি? ও যে তোরে কদিন না কইলাম যে কইলাম বুলে ইলা বারে বইস না, মাথাত গুন্টা গান্টা কাপড় চোপড় ছাড়া, হ্যাঁ? ও যে মাথাত কাপড় নাই, তুই যে অনো বই থাকলে। তে কিতা অইছে? তাই না কেউ আছে নি এখন? আমি তো একলা বওয়াত। একলা বওয়াত কেউ নাই, আইতো তো পারে, বেটা মানুষ তো এগু আইতো পারে, আমি নু বওয়াত আছি। হ্যাঁ, যদি মানুষ আইলে তখন দেওয়া যাইব। চিন্তা করো। তোমার এখন মানুষ আইলে যাও, চাইন, অত মাত মাতিও না। এই, মানুষ আইলে দেখতা নি, তুমি আনা গুন্টায় আছো, মানুষ দেখিয়া গুন্টা দিতায় নি, হ্যাঁ? তুমি বাজারো যাইবায় কি না? আমি পারতাম না যাইতাম। ও এলকু আইছি, যা মেহনত করিয়া আইছি, মেঘর মাঝে, ফিসলার মাঝে আইছি। এক কাম কর, বলাই ওগরে ক, হে যাইতো। পয়সা আছে অনো সন্দুকর কুনাত, পয়সা দে, দিয়া ফাটাইয়া দে। তোর যেটা ভালা লাগে ওটা আনা, সারা বাজার তুলিয়া লইয়া আইস। আমার কুনু অসুবিধা নাই, আমি পারতাম না যাইতাম, অউ কইলাম। তুমার লাখান আমার তো জোয়ানকি উঠলের না, জোয়ানকি উঠের না খালি। অউ আইছি বাজার থাকি, এলকু আবার যাইতাম গি ফিরতি। ও বলাইরে ফাটা। ইগে পিছে হামিয়ার করের, আর ইগুরে কিতা ফাটাইতাম? ইগে টেকা পয়সার নয় ছয় করে, এর মধ্যে মাইনষে বুলে তারে ঠগিলায়। হে যদি শিঙ্গি মাছর কেজি যদি 500 টেকা অয়, 700 টেকা দি আনবো। ইগুরে দিয়া বিপদো পড়তাম নি। তুমি যাও, আমি এর লাগি ইগুর মাত মাতিয়ার না। আমি পারতাম নায়, আমি না কইলাম না নি, আমি যাইতাম নায়। ও পারলে তোর বলাইরে দিয়া ফাটা, আর না পারলে নাই, পারতাম নায় আমি। আমি যেন কইয়ার, তুমি বুঝো না নি কিতা? কইলাম যেন ইগে টেকা পয়সার নয় ছয় করে, এর লাগি তো কইয়ার তুমি গিয়া একটু লইয়া আইতায়। এই, আমি পারতাম না, আমার তো টেকা লাগছে না, আমার গাই গাড়া থামাইছে না, টানিয়া বার করতাম। বান্ধবী আইতরা তুমার, তুমার বান্ধবী ললিতা আইতরা, আমার কুনতা নাই, যাও, আমি পারতাম নায়। পারলে তোর বলাইরে দিয়া ফাটা, ফাটাইয়া কুনতা আনানি, আনাইবার অইলে আনা, না আইলে নাই, বাদ দে, আমার তো টেকা লাগছে না। কইলাম। যাইতায় নায় তুমি? যাইতাম নায়, কইছি যাইতাম নায়, যাইতাম নায় কইছি। আমি বুঝছি আর আমার তো নাই লইয়া আমি কিলা আটিয়ার। মেঘর মাঝে পিছলার মাঝে আইছি, কতখান জাগা। তাও যাইগি করে দি, খেলা মারার বাদে। আচ্ছা, অইছে, অইছে, অত মাত মাতিও না। আমার বান্ধবী যখন আটতে তো আমারও যাওয়া লাগবো, কিতা করমু তে আর। ওই, ওই, যাও, যাও, যাও। আর বান্ধবী আইলে হেরান অইয়া আইতরা নানি, অনো ব্রিজর ভিতরে হারাইয়া থুয়ে দিও তানরে, বুঝছো নানি? কত সময় ঠাইও ইয়ারলে বাদে বার করি আনলা, যাও। অত মাত মাতা লাগতো না তুমার, আমি আমার বান্ধবী বুঝমু নে, কিতা করতাম কিতা না। চিন্তা করতাম। বান্ধবী, বান্ধবী তো চাই। ওরে কই। এই বলাই, তুমি কিতা করো? না গো, তো উরি বাইছনা দিয়ার। ও তো খানা ফুকেও খাইলা, বের দে না, হিজো টানলেন। আচ্ছা, হুন। আচ্ছা, আমার একটা কথা হুনো। তোর আবার কিতা কথা? তে একটা কইমু, কইবা এনতে কও। আমার কথা হুন তুই। আমার কথা না হুনলে কুনতা হুনতাম নায়। আচ্ছা, ক, ক, কিতা? তে ক, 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 কও হুনতায় নি? কস না কিতা? ক, ক, চাই উরির বাইছনা। তো ইখান কইলে কিতা অইবো আবার? ইখান কিতা আবার? কইলাম যা, উরির বাইছনা। কইছো তো আর একটু সুন্দর করি কও। আচ্ছা যা, কইলাম, উরির বাইছনা। মুখ পরি আগে দিমু বাড়ি, দিয়া কইস না। কথা নেই বেড়া। আমি না বাবু, বইয়া বইয়া কই, কিছু আমারে কই তুমি ধন্যবাদ দিতা, ওটা না দিয়া মারি দিরায়। কিতা কইতা কও? ওটা নি তোর বইয়া বইয়া জানে জোগাড়, হে? অসভ্য। চল আমার লগে, ও তুই বাজারো যাইতে, ঘরো চল। তো বাজারো গিয়া জিনিস আনতে, তোর দাদারে কইছলাম, তাইনও যাইতা না, তান বুলে ভাল লাগের না। তুই চল। বাজারো যাইতাম তো বুঝলাম গো, অখন মাত অইলো গিয়া, কে আইতো, আমার দেখা তুকা পাইতা না কিতা কুনু কাম? আর দেন, দেখা পাইতা তারে। ও আমার বান্ধবী ললিতা, চল তুই। গিয়া ও টেকার ব্যাগ লইয়া গিয়া বাজার থাকি বাজার আনবে, চল। কিতা নাম? ললিতা। ললিতা নি, আমি না ওইদিন কোনো বন্ধ, তাই কিকনি খাইছেন, বুঝছেন না গান? আমার কোন কোন জায়গায় ব্যথা গো, বান্ধবী। আইছে, আইছে। ললিতা। গান গাওয়া লাগতো না, চল আয়, বাজারো যাইতে। তো 20 টেকা দিবা নি গিয়া, বাদে বাজারো যাইতে সময়? 20 টেকা আবার কিতা রে তোর? ও, যাইতে সময় গান মন্তাই দোকানো গিয়া বড় বেগু খাইমু, আইতে সময় এগু আর গিয়া বেগু খাইমু। মারমু থাপ্পড়, এগু না নি ঠিক অই যিবে। খালি খানি লাগে, খালি খানি লাগে। তে কাম করো না, টেকা এখন দিলাও যাও, আর আমি 20 টেকা রাখিলাম তো। আর তুমার বান্ধবী কুনবা আইয়া, ফটো তো ভাই মনি, ভাইলে আমি চিনতাম কিলা, বাদে আর মই কইলাই, বাদে আমার বকইনি কই। অত মাত মাতস রে তুই রে, আইলে তো এমনেও দেখবে। আর আমার বান্ধবী তোর তো বই অইবো। আচ্ছা, তুমি যাও, যাও, আমি তুমার পুরানা গান এগু মনে গাই, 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 গাই। আয়, তাড়াতাড়ি আয়। তো এবার কোন কোন জায়গায়, তোমার কোন কোন জায়গায় ব্যথা গো, বান্ধবী? ওই সুমিতা, আছত নি বে? ও, আমি আছি গো, আমি আছি। ও, তাইন ঘরো আছইন, কলগু চিন পাইলাম না। ও, আমি সুমিতার বান্ধবী ললিতা। ও, তুমি নি ললিতা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আও, আও, তো, ইয়ো, বও। বও, হেরান অইয়া আইছো। তাই কই? আছইন, তাইন আছইন, তার লাগি নাই উন্দালো। ও, তুমার নাম নি ললিতা? আচ্ছা দাদা, আপনার নাতি বউ কানো? হে? ই কিতা কও? নাতি বউ? নাতি বউ কানো পাইলায়? আমি তো নাতিনর সাথে ইতা বিয়া দিছি না, আমার নাতিনর সাথে বাড়িত নাই, ইতা বিদেশ। আর এগু আছে, ও দূর সম্পর্কর নাতি বলাই, বাড়িত কাম কাজ করে, এগুরে আবো বিয়া শাদি দিছি না। নাতি বউ কানো পাইলায়? কেনে? ও আপনার নাতি বউ সুমিতার কথা কইয়ার। আচ্ছা, বও, বও, আমি ফাটাইয়া দিয়ার, থানে আইবা, বও। মাই, দাদায় রাগ করিলাইলা না কিতা, বুঝলাম না ব্যাপারটা। ও, তুমি আইছো নি? ও, তুমার নাম কিতা কইছলা? ললিতা আমার নাম। ও, ললিতা বিবির বান্ধবী নি? অয়। তে তুমার কুন কুন জাগায় বেথা, কও না আমারে থুড়া। দূর বেটা, তুই কান থাকি আইছস? বড় ভাই আন্দাজি মাত মাতস, কুনু কাণ্ড জ্ঞান নাই, কার লগে কিতা মাততে লাগে। সারা দুনিয়ার মানষে টেপো মাইকো লাগাইয়া জিকাইরা একজন একজন করি, কুন কুন জাগায় বেথা গো বান্ধবী ললিতা। আর আমি অখন মায়া করি থুড়া জিকাইলে আমার কাণ্ড জ্ঞান নাই, আমি অভদ্র বেআন্দাজ কথা কই দিলাই। দূর বেটা, ই ললিতা আমি নায়, ইনো আরেক বেটি ললিতা ইনো। ও, আরেক বেটি ললিতা নি? এ ললিতা, আইছস নি তুই? বা, ভালা আছস নি বেটি? অয়, অয়, ভালা। বান্ধবী ললিতা গো। তুই ইনো কিতা করতে রে, হে? ইগু কে গো বে? ইগুর মাত মাতিস না। আর কিতা রে তুই? কুটুম মুটুম আইলে বাড়িত চা শরবত দেওয়া লাগে, আর তুই অনো বইয়া গফ মারতে না নি? যা। তে একবার জিকাইলাই কুন কুন জাগাত বেথা। জিকাই লাগতো না, যা। তুমি জিকাইলায় নি, তে খাস করি জিকাইও। বড় দেখি শয়তানি করস আজকে। কিতা বে? আয়, ঘরো আয়, ঘরো আয়। ভালা আছস তো? আয়, আয়, ভালা, ভালা। অসুবিধা অইছে না তো? না, না, বৃষ্টি আইয়ার পরে তাড়াতাড়ি আমি আই গেছি আর কি। খানো গেল ললিতা, ললিতা বান্ধবী। ও, আইরা, তাইন তাইন আইরা, বুঝছো না নি? সুমিতা কই? ও, না, না, তুমি খাও। ইটা হচ্ছে নি, ও, আমি বানাই দি, বানাই দি, খাইয়া খাইয়া গপ করমু, বুঝছো না নি? তো কিতা করা, তো গান এগু বলো, তো কে গাইলো? তোমার জামাইয়ে গাইলো নি? আমার কোন কোন জাগায় বেথা গো বান্ধবী, তুমি তোমার জামাইরে কইছায় নি? দূর বেটা, তোরে কোন সময় থাকি কইলাম আমি নায়, এগু, তুমি খালি বারবার এক কথা কও। ও, তুমি নায় নি? দূর হ, বেয়ান্তার ইতা, ইতার বাড়ি থাকা যাইতো না। আনলো আমার লাগি, আমি নিজে নিজেও খাইলা, আর একটু দেও না। কইয়ার ললিতা বুয়াই, ও যেন গান যাবো। আচ্ছা, তোমার বেদনা কোন কোন জাগাত হে জিগায় কিতা লাগি, বুঝলাম না। জিগাইলে তো তোমার জামাইয়ে জিগাইতো। জামাই আছে নি? ফিরিয়া কস, ফিরিয়া, বারবার আমি কইছি আগে কোন সময় থাকি কেন মাতিস না। যেমনে লাত মারো না, ওয়ালো ফিটিং করি দিবি। অসৎ। আমি জিগাইলাম কোন জাগাত। এই, আবার কই দিবি? কিতা অইছে বে? এই বলাই তুই নিতে হবে। আমি ওর কথা খালি জিগাইলাম তোমার। জিগা করে, অসভ্য একটা। খালি কোন সময় থাকি খালি বান্ধবী ললিতা, বান্ধবী ললিতা আরম্ভ করছে। এখন আমি কইলাম, শালা গাঁও সবাই হামসায়া পরগনায় দুনিয়াত খালি বান্ধবী ললিতা কোন কোন জাগায় বেথা। আমি আবার জিগাইলাম। তুই কিতা করতে? চাও খাইছিস নি? তারে জিগা, আমারে দিলে না খাইতাম। হে, কিতা কইলে? এই, তুই তো চা লই আইলে, চা এখন কিতা করছস তুই? দিছস না তাইরে চা? এক কাপ গো, দুইজনে কিলা বাটিয়া খাইমু, আমার ভালো তো খাইতা নায়, ওটা লাগি আমি ওরে মারি দিছি। শুন রে বলাই, ইতা করিস না, ইতা ঠিক নায়, বুঝছো? বাড়িত যদি মেহমানও নাই, তে আগে তারারে খাওয়াই, এরপরে নিজে খাইন, বুঝছো? ও মনে কর তুই এক কাপ চা লই আইছস, অখন তুই জিগাইতে না নি মেহমানরে যে চা খাওয়ার কথা, তুই তোর খাইলিতে নি, তা খারাপ পাইবো না? ও, আচ্ছা, বুঝছি। তে যা, খাইলিছস, খাইলিছস, না, আরে, ওই লাগা, আমি যে তা করার দাম, ও মেহমান যে নাই, তাহলে ওই দাও, ও দাও। ওই, তে? তুই আমার আগে বুঝাই দিলে তো হই যাইবো। আচ্ছা, যা, অখন আরেক কাপ লই আইও, যা। এখন বিস্কুটও লই আইস। বিস্কুট নেই। তো ও পানি তো লই যা খাইও। খারাপ পাইস না রে বইন। ইগু বুঝছস, ইগু সহজ সরল বে একদম, এর লাগি কিতাতে কিতা করে বুঝে না, কিন্তু এর মনটা খুব ভালা। আচ্ছা, তাও ঠিক আছে, কিন্তু খারাপ পাইতামও না কিলা, না খারাপ পাইতামও কিলা, কইলে সহজ সরল ঠিক আছে, যে ফটফটা মাত মাতে, কাইল থাকি আমার পিছে পড়ি থাকছে, আর অখন আইয়া দেখ, কিতা করলো না, কতটা মাত মাতলো। আচ্ছা, আচ্ছা, আমি এরে বুঝাইমু, আর ইয়ে করতো না, তোর লগে লাগালাগি করতো না। আচ্ছা, চল ভাত খাই রে। আচ্ছা, চল। এ, হুনো চাইন একটা কথা, তোমারে একটা কথা কইতাম। ও বলাই, ওগুরে তুমি একটু বুঝাও চাই, হ্যাঁ? কিতা করছে? বলাই কিতা করছে? কিতা করছে? হে ইতা কিতা শুরু করছে, শুনো। বাড়িত যদি একজন মেহমান আয়, তে তারে তো খানি দিলায়। হে দাঁড়ো বইয়া খানি যেন শুরু করলো, হে মানে খাইতানি নানি, হের কুনু ইউ নাই। ইতা কিতা? হে আমার বান্ধবী আইছে, তাই একটা কিছু খাইতে পারে না, হে সবার সব খাওয়া আরম্ভ করছে। ছাড়ো না। ইতা কিতা? তুমি একটু হেরে কুদাম কাদাম দিয়া বুঝাও, আমার কিন্তু রাগ উঠের আছে। অইছে তে, তুমি আর এলকু মাথা গরম করিও না, কও, কুটুমর সামনে যদি তুমি মাথা গরম করো, তে হে আর তুমি কুনু বেশকম রইলো নি কও। আমারে তো কইছো, থুড়া সবর করো না, দেখো আমি বায় বিচার করি আর। পরে বিচার করিয়া কিতা করতায়? সময়র কাম যদি সময়ে করলায় না, হে? তাই বেটি এমনু খাইতে উইতে বালা পায়, কইলাম না নি তুমারে আগে। আর এর মাঝে হে যেন বইছে, বইয়া যেন হে খানি শুরু করছে, তাইরে খাইতেও দের না। এ কিতা কইবো কও চাইন, তাই অতদিন পরে আমার বান্ধবীটা আইছে, একটু খাইতেও পারে না হের জ্বালায়। হাছা তো, বান্ধবীগু আইছে, আইজ অত দিনে পেট লইয়া খাইতো, আর তে পেট কিতা বাইর অইয়া আইতো নি, হে? কিতা খালি মাত মাতো, পেট লইয়া আইছে? থামা। তুমি কিতা কুনানো গেলে পেট বাইর অইয়া যাও নি? থামা করলাম, থামা করলাম। তুমার এখন মনে অইছে থামা করার। না, তুমার বান্ধবী অইলে মোরও বান্ধবী নায় নি, এর লাগি কইলাম আর কি, তার লাগি নায়। ও, তাইন খাইতা করি আইছইন ইখান আমি বুঝ পাইয়ার। আর হালা খাইতা করি নায়, কিতা খালি কও? কইছি তাই খাইতে উইতে একটু বালা পায়, এর লাগি খাইতে করি কিতা আমার বাড়ি আইছে নি? না, ঠিক আছে, ঠিক আছে, ব্যাপার বুঝছি আমি। বলাইয়ে ডিস্টার্ব করে, অখান উঠতো নায় নি, কাল বলাইরে 2 দিনর লাগি নাইওর ফাটাই দিমু দরকার অয়, বুঝছো? তেবো তুমার বান্ধবীয়ে খাইবা সুখে শান্তিতে, তুমি চিন্তা করিও না, থুড়া সবর করো, আমারে ফুরসত খান দেও, খালি বিয়াল খান অউক, বিয়াল খান অউক, আমি কুনু এক যেছাতা উজর দেখাইয়া তারে কুনু বায় ফাটাই দিমু আর কি, 1-2 দিনর লাগি। তুমার বান্ধবীয়ে খাইয়া 2 দিনে আশুদ্ধা মিটাইয়া, পেট ভরিয়া খাইয়া। এ, আমার বান্ধবীর নামে উল্টা পাল্টা মাত মাতবায় না। তুমার বাড়ি খানিতে আইছে না আমার বান্ধবী। আর তাই যদি হুনে, ইতা যেন মাতামাতি কররায়, কতখান খারাপ পাইবো জানো নি? ও হুনো বা, শুনা, আমি কুনু কইলাম নি খাওয়াত আইছইন, ইতা তো থামা করিয়া তুমি নু কইলায়, কইলায় নু, তাই খানি উনি পছন্দ করে, ও তার লাগি কইয়ার আর কি, তার লাগি নায়। আমিও অখান কইয়ার, কইয়ার আইছইন যেহেতু হাছা কথা, বলাইয়ে দায় ডিস্টার্ব করে, অগুরে হরাইয়া দিলাইমু, আর সুখে শান্তিতে 2-4 দিন রইলা, মনো করো যাও, আইছো খাইলা আর কি, সুখে শান্তিতে পেট ভরিয়া খাইয়া গেলা, অখানউ কইয়ার আর কুনতা নায়। অইছে, আর বলার মাত মাতিও না। ভাল লাগে না। খালি আছো তামা করাত না নি? বলাত মাতলাম খানো। আমার বান্ধবী আওয়ায় যেমন তুমার ঝিলকি উঠি গেছে। দেখিয়ার তো। ও গাড়িয়ে হরগু আইতরা না কিতা? এ রে, কইয়া তুমার আর বান্ধবী না শুননি, ও গাড়িয়ে ডাকের দেখি। বলাই রে। কিতা, তোর ঘুমে ধরছে নি? ব্যাপার অইছে। এই, ও ভাই হুন, কইতাম, কুটুম অগরর শরম, কিবা দি হিনো মাততাম পারিয়ার না, এর লাগি তোর ঘুমে ধরিলিছে না নি? এক কাম করস না কেনে, অনো ঘুমাই যা, ইবা যুবা তো জাগা কম বুঝবায়, ফালং দুকান, কুটুমো এক বেটি আইছে, তাই থাকলো ও কুটাত, আর আমরা এক কুটাত বুঝবায়, তো জাগা কম। অনো তুই ঘুমাই যা, কুনু লাইনে জাগা করিয়া। কুটুম আইলা করি আমার ফালঙ্গো থাইম নি এখন? হায় রে হায়, কুটুম বুঝস না নি, কুটুম, কুটুম অইলে কুটুমর লাগি কততা করা লাগে, বুঝস না নি বা শুনা? আমার জাগাত আমি যাইতাম। থাবড় মারমু যেমনে, কুটুম আইছে, তাই বেটি, কুটুমরে তুই হুতা বাদ দিয়া, কুটুমরে জাগা দিতে, বুঝস না নি? অয়, কুটুম। তে, আমি তো মশায় খাই দিরা। মশায় খাইতা না, আমি কয়লা নিয়া জ্বালাইয়া দিমু, আর ও ফ্যানও চালাই দিবে, বুঝছত নি? তে এক কাম কর, তুই অনো জাগা কর, জাগা করিয়া হুত, আমি যাই, হে? বুঝছত নি? আচ্ছা, জাগা করিয়া হুত। কিতা রে বলাই, তুই অনো ঘুমাইতে নি আইজ? অয়। আর তো আমি আইয়া আরো তুমরারে কষ্ট ফালাইলাম। নাই না, কষ্ট কিতা মনো করো। আরে, ওই লাগে আমি যেতা করার তাম, ও মেহমান যে নাই, তাহলে ওই দাও, ও দাও। ও, এতে? ও, আচ্ছা, আচ্ছা, ও, তে করো। আইয়া, ভিতরে। দূর বেটা, বেয়ান্দা, বেয়ান্দা যে একটা সীমা আছে। খালি বিয়ানে উঠে যাইবি, না রে, একদিনও থাকা যাইতো না। কিতা ব্যাপার? বুঝলাম না। বিবিয়ে যেতা কইলা, ওতাউ তো কইলাম। দাদা তো কইলা তুলা আগে। যেতা করবা, মেহমানরে ওতা কইতা খাইতা ওইতা। আমি তো কইলাম, যখন আমি হুতিয়ার, তাইন হুতবা, ইখান তো বালা কথা, তাইন দেখি রাগ করি গেলা, কিছু বুঝলাম না। হে, রাগ, রাগ। এই ললিতা, এই ললিতা, কিতা অইছে বে তোর? কিচ্ছু অইছে না, যাইয়ার যাই বাড়িত। কিতা কস, যাইরে গিয়া? ঘুম থাকি উঠি ওখানে যাইতে কি তুই? কিতা অইছে, কইয়া যা তে কিছু। না, কওয়া লাগতো না, যাইয়ার গিয়া। না, না, কিতা অইছে, ওই কেউ কিছু কইছে নি তোরে? তুমরা আর মাতিও না আমার লগে, আমি যাইতাম গিয়া। আস্তা করি ঘুম থাকি উঠিয়াও চাও না খাইয়া তো যাইরে গিয়া, কিতা অইছে, কইয়া তো যাইতে। ওই। কিতা অইছে? ওই ধরো চাইন ওগুরে, ওই দেখো যার গিয়া। কিতা অইলো, যাইনি কেনে? জানি না তো, আস্তা করি কিতা অই গেল তাই, আও। ও, বিয়ান্তি বেলা কিতা অইলো রে? ও বান্ধবী। ও ললিতা ভাই। হ্যাঁ, বাড়ি আর কোনোদিন আইতাম না। এই ললিতা, দাঁড়া রে। এই ললিতা, দাঁড়া, শোন, শুনে যা। কিতা অইছে তোর? তুই কেনে রাগ করি যাইরে গিয়া? কইয়া তো যাইতে। অত রাগ গুসা বালা নায়। বিয়ান কি বালা যে ভাই মুখে রাগ করিলাই, কও চাই, হি? ইতা অতা বালা নি? কিতা অইছে, কিতা ব্যাপার? তানরেও বালা মুখখান দি একবার কইলে পারতায়, মরেও কইলে পারতায়। কিতা অইছে, কিতা অইছে? কেউ কিছু কইছে নি? কইলে তো আমারে কইতে। তোমরা আরে মান সম্মান বাঁচানি যাইতো না, বুঝছত নি? আর বলাইয়া যেতা আরম্ভ করছে, বুঝছত নি? কালকে রাতে তাই কততা কইলো। ইতা মান সম্মান বাঁচানি যাইতো না, তাইলে যাইয়া কি বাড়িত, আর তোমরা বাড়ি আইতাম। কিতা বলাইয়া কইলিলো, আর তুইও রাগ করিলিলে। তোরে তো কালকে রাত্রেও কইছি যে বলাইগু সহজ সরল, কিতা তে কিতা কয়, কুনু ঠিক ঠিকানা নাই, ইগুর কথায় তুই ধরতে না। এরপরে রাগ করিলি রে বইন, কিতা এমন কইলিলো? ওই, রাগ গুসা করিয়া লাভ আছে নি? কিতা কইছে বলাই আমারে কও, আমি উচিত বিচার করমু, চিন্তা করো বা শুনা। আমি থাকতে সময় তুমি যে ওলা রাগ করি যাইতায় গি বিয়ান্তি বালা কুটুম বাড়ি থাকি, এর মাঝে তোমার বান্ধবীর বাড়ি থাকি কও, ইতা মানিয়া নেওয়া যায় নি? কিতা করছে বলাই, বলাই কিতা কইছে ওখান কও। তুই কইরে আরুয়া, মতলবর খান তো ঠিকউ বুঝে। আর কাইল রাইত কিতা কইছে জানোস নি আমারে? কিতা কইছে? কিতা, কিতা কস? বুঝছত নি অখন? কিতা, কিতা কইছে? দম লও, বাড়িত গিয়া কইমু। কতদিন থাকি তুমারে কইয়ার ওগুরে বিয়া করাও, বিয়া করাও, না। কিতা কয়? মান সম্মান খান যাইবো। চলো বাড়িত চলো। আয় রে, আয়, আয়। না, না, আমি যাই বাড়িত যাই। আচ্ছা, আয়। আচ্ছা, আচ্ছা, কিতা, আমি কিন্তু ভুল উল করিলাম না কিতা? বলাইরে কিতা, হাছা হাছা বিয়া এখান দিলাইতাম নি? আমি যেখান চিন্তা করিয়ার ওখান নি না কিতা? আমারে কও না কেনে, আমার চিন্তা এমনে মাথা ফাটি যার গিয়া। চিন্তা করো, আমার ইজ্জতর বারোটা বাজার হারামে। ইখান তো তুমারে আগেও কইছিলাম আমি, ওগুরে বিয়া এখান দিতায়। না, আও বাড়িত আও। তুমারে দেখইমু হকলতা হারামে কিতা করছে। আচ্ছা রে সুমিতা, আমার দেরি অই যার, যাই গিয়া, ইনো পথর মাঝে আর মাতামাতি করি ইতা লাভ নাই। অইছে, আর রাগ গুসা করার কাম নাই। কইলাম তো ইখান আমি দেখিয়া দিমু, খানো কিতা অইছে। আও, আও, বাড়িত আও। আয়, আয়, আয় রে, রাগ করিস না। রাগ করিস না। রাগ গুসা করা ইতা হারাম, রাগ করিস না। এর মাঝে সারাটার বাদে আর কুনতা অউক না অউক, তুমি তানোর বান্ধবী, হি? কিতা কও? তার বান্ধবী, মোরও তো বান্ধবী। যাও। রাগ গুসা ইতা হারাম। রাগ গুসা হারাম। তুমি গেলায় গি ফট্টার দি গুসা করিয়া। কিতা কইলো না কইলো, কুনতা কইলায় না। বরে গো, বো। কিতা অইছে? কও না, কিতা লাগি? কিতা অইছে? কিতা সমস্যা? সমস্যা না বুঝলে সমাধান কিতা করতাম? এরে হুনো, তুমারে কিতা কইতাম। কাইল রাইত যখন হে বিছনা করে, তখন তাই অনো গেছিল। হে কয়, তাই অনো হুতি দিত। তে কিতা অইলো? ও হুনো বা শুনা, জাগা করিয়া দিছে, দিয়া ঘর অনো হুতি রইবার লাগি। তে ওখানো লাগি গুসা করা লাগে নি, আর গুসা করিয়া যাওয়া লাগে নি, কও চাই বা শুনা। তুমি এজন কিতা কও নানি, হে? তুমি পুরা হুরুতার মতো মাতরায়। আমি কিতা কইতে চাইয়ার আর তুমি কিতা বুঝরায়? ও হুনো বা শুনা, ইনো কিতা বুঝতাম কি, তুমি যেখান কইলায় ওখান তো আমি বুঝিয়ার না নি কুনু। আমি যেমন আর ইয়ার বেবুঝ, কইয়ার তো একেবারে হাছা, হে জাগা করিয়া দিয়া কইছে অনো হুতিবার লাগি, তে এর মাঝে কিতা গুসা করা লাগে নি? তোরে গো বইন কইছি আমি যাইতাম গিয়া, তুই আবার আনিয়া আমারে আবার বেইজ্জতি করাইলি। তুই একটু দম ল রে গো, আমি মাতিয়ার তো তান লাগিয়া নানি, তাইন বুঝরা না বিষয়টা। এরে, আমি যেন কইয়ার তুমি বুঝো না নি কিচ্ছু। কিতা বুঝতাম? আচ্ছা, ওদিকে শুনো, আমি কানে কানে কই। হে? ই কিতা কও? চিন্তা কররায় নি? হাছা কও নি? অত তো গুসা মাথাত উঠি গেছে না নি? মাথাত উঠি গেছে। এ, বলাই। কিতা রাগ করি যার গি নি কও? কত বড় একটা ইয়ে করছে। আচ্ছা, অইছে, আর মাতিও না। আর মাতিও না, আমার গুসা খান মাথাত উঠি গেছে। এই বলাই খানো রে। ও বলাই। ও আচ্ছা, ও আচ্ছা, আবো মনে ঘুমাইতরা। সাবজাদা আবো ঘুমাইতরা। দম লও। চিন্তা কররায় নি? এই, অনো বসাই। ইগুলা ঘুমাইতায় কিতা ইনো? যেমনে বাড়ি মারমু না, লাঠি দিও না, সে শীত পালাইমু। গুড়ি গুড়ি গিয়া পড়বে। সাপ জেলা মারো না, মাথাত বাড়ি মারমু। চিন্তা কররায় নি, এই। ও যে, তুই, তোর ই বুয়াইরে কিতা কইছস? আমি কিতা কই? হ্যাঁ? তোর ই বুয়াইরে কিতা কইছস তুই? কুচ্ছু কইতাম, কিতা কইতাম, কুচ্ছু। আমি তো তানে কুয়াবে দেখছি না, কুয়াবে না, ও কুয়াবেও দেখছি না, কাইল রাইত কিতা কইতাম তানে, কিতা মাতো, আমি বুঝছি না। দেখরায় নি, দেখরায় নি হের বাপটা, হে? দেখরায় নি তুমি? হে এমন ভাব ধরের আর কি, বুঝা যায়, হে কিচ্ছু বুঝের না, হে কচি কুকা আর কি। দেখছত নি রে বইন, আমি কইছলাম যাই গিয়া মুলউ। হে অখন যদি ফট করি বলাইয়া আমারে বেইমান বানাইলার। আর কাইল রাইত কিতা কইলার, অখন দশে বিশে না করে। হেই, কিতা করতে তুই খিয়ালর মাঝে কো? আমার মান সম্মান আর চাইর আনা রইল নি? হি? আমার আইজ্জত আর চাইর আনা রইল নি? কিতা করতাম ইগুরে তুমি কও চাই, হি? আমার তো জানে যেতা কইবার কর, এই, ও যে আম গাছ দেখরে নি, আম গাছ অনো গলাত দড়ি লাগাইয়া টানিয়া দুইজনে অনো ফাঁস লাগাইয়া মারমু তুমারে হারাম। তুমি কিতা করতায় কও? আমার মান সম্মান আর চাইর আনা রাখরায় নি তুমি, মান ধুলির সাথে মিশাই দিতরায়, চিন্তা করতরায় নি? কিতা কইছত কাইল রাইত তুই? হি? আর অখন অনো বন্ধ ধরে না নি? ঘুম বাইয়া পড়ি যায়, সারা রাইত ঘুমাইয়া তোর ঘুম ফুইছে না। এরে, এরে, সুজা আঙ্গুলে ঘি উঠতো না, আঙ্গুল তেরা করো। আমি কিতা বুঝছো আর কিতা? আমি তো তুমি হিকাইয়া দিছো আমারে, ওটা আমি কইছি। কিতা হিকাইয়া দিছি আর কিতা কইছো? তে কিতা হিকাইয়া দিছি? ওটা হিকাইয়া দিছি নি তোরে? কিতা হিকাইয়া দিলাম কুন বালা? তুমি কাইল রাইতে কইছো, ফরু আমারে বিবিয়ে আমারে ফরু কইছইন, কইছইন কুনু কাম থাকি যদি মেহমান উমান আয়, তে যেতা খাইরা, যেতা কররা, ওতার লাগি তান তানরে কইতা, ওতা করতা। মনে করো আমি চা খাইয়ার। ও, এখন আইজন জিকাইতাম, চা খাইতায় নি গো? তে আমি নু হুতাত লাগছি। অনো বিছনা করিয়া তাইন আইজন, তে আমি হুতিয়ার না নি, ও কইলাম তে হুতো না। তে অইলো কিতা অইলো? ও ব্যাপার বুঝ পাইছি আমি। আমি তো কই কিতা ব্যাপার, হে? ব্যাপার আমি ও বুঝ পাইছি। দূর আর হুয়া, মানষর অলান কইন নি যাতে।